ఫ్రెండ్స్, వెల్కమ్ టు సుహాస్ కిచెన్ తెలుగు. ఈరోజు క్రిస్పీగా టేస్టీగా ఎంతో రుచిగా ఉండే తోటకూర పకోడీ తయారీ విధానం చూసేద్దాం. ఇప్పుడు తయారీ విధానం చూద్దామండి. ముందుగా ఒక చిన్న తోటకూరను తీసుకొని ఇలాగ సన్నగా తరిగి వేసుకోవాలి. ఇప్పుడు అల్లం, పచ్చిమిర్చి అలానే ఆనియన్ను ఇలాగ స్లైసెస్గా తరిగి యాడ్ చేసుకోండి. ఇప్పుడు ఇందులోకి 1 టీ స్పూన్ జీలకర్ర యాడ్ చేసుకోవాలి. అలానే ఇప్పుడు ఇందులోకి తగినంత సాల్ట్ని యాడ్ చేసుకోండి. ఇలాగ అన్నింటిని యాడ్ చేసుకున్నాక ఇప్పుడు ఇందులోకి వీటన్నిటిని పిండుతూ ఈ విధంగా చక్కగా మిక్స్ చేసుకోండి. ఇలాగ అన్నీ కలిసేటట్లుగా ఇలాగ మిక్స్ చేసుకున్నాక ఇప్పుడు ఇందులోకి 1 కప్పు వరకు శనగపిండిని యాడ్ చేసుకోవాలి. ఇప్పుడు వీటన్నింటిని ఈ విధంగా చక్కగా మిక్స్ చేసుకోండి. ఇలాగా మిక్స్ చేసుకున్నాక ఇప్పుడు కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ పకోడీ పిండిని రెడీ చేసుకోండి. ఇలాగ చక్కగా మిక్స్ చేస్తూ ఈ పకోడీ పిండిని చక్కగా నీట్గా రెడీ చేసుకోండి. ఈ పకోడీ పిండి మిశ్రమాన్ని ఇలాగ చక్కగా మిక్స్ చేసుకొని పెట్టుకోండి. సరిపడా ఆయిల్ తీసుకొని పకోడీ పిండి మిశ్రమాన్ని ఇలా కొద్దిగా ఈ ఆయిల్లో యాడ్ చేసుకోండి. స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టుకొని వీటన్నింటినీ దూరగా వేగేటట్లుగా వేయించుకోవాలి. ఈ పకోడీ ఒకవైపు బాగా కాలేక ఇప్పుడు రెండో వైపు టర్న్ చేసుకొని రెండో వైపు కూడా వేయించుకోవాలి. వీటన్నింటినీ స్టవ్ మీడియం ఫ్లేమ్లో పెట్టుకొని ఈవెన్గా ఫ్రై చేసుకోండి. వీటన్నింటినీ ఇలాగ బాగా వేయించుకున్నాక ఇప్పుడు వీటిని సర్వింగ్ ప్లేట్లోకి తీసుకోండి. అంతేనండి, క్రిస్పీగా టేస్టీగా ఎంతో రుచిగా ఉండే తోటకూర పకోడీ రెడీ. వీటిని 15 నిమిషాల్లో రెడీ చేసుకోవచ్చండి. చాలా అంటే చాలా టేస్టీగా ఉంటాయి. తప్పకుండా ట్రై చేయండి. అంతేనండి, ఎంతో టేస్టీగా ఉండే తోటకూర పకోడీ రెడీ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. ఈ వీడియోపై మీ అభిప్రాయాన్ని కమెంట్ రూపంలో తెలియజేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.